사울은 군사를 이끌고 도망치는 다윗을 쫓았지만 다윗을 잡을 수가 없었어요. 하나님께서 다윗을 보호하여 주셔서 언제나 지켜주셨기 때문이에요. 어느덧 오랜 세월이 흐르고 사울이 죽게 되었어요. 그리고 다윗은 이스라엘의 두 번째 왕이 되었어요. 다윗은 사울과는 달리 하나님을 찬양하고 사랑하는 왕이었어요. 그래서 하나님을 사랑하는 마음을 시와 노래로 만들어 날마다 하나님께 찬양을 드렸어요. 다윗의 노래예요. 하나님은 나의 목자시니 내게 부족함이 없으리로다. 나로 하여금 푸른 초장에 눕게 하시며 쉴만한 물가로 인도하여 주시네. 또 하나님을 향해 이런 노래도 불렀어요. 가사를 잘 들어보세요. 하늘의 해와 달아 하나님을 찬양하여라. 반짝이는 별들아 하나님을 찬양하여라. 하얀 눈과 구름들아 하나님을 찬양하여라. 산과 나무들아 하나님을 찬양하여라. 동물들아 하나님을 찬양하여라. 아이들아 어른들아 모두 모두 하나님을 찬양하여라. 이렇게 다윗은 아름다운 시와 노래로 하나님을 찬양하였답니다.